신한 고향 재생이라 성님 백계 산철소 가만히 창을 어여 전복만 하골 바라볼 점 산중태월중태 안별입사오리 소실도겅지발로 국길 넘어가는 허리들 아르르 두둑치고다가 대왕조누다 빠지라 정오님 오가여 짜오들 소개라고 하는 빛난 성을 다 믿고 후다여 방침체도가 좋사오른다 에그러 이루이기론 환상룰지세이 세워인지 지구일에 어디 종개포단있죠 죽주라고 하는 새가 있어 도변으로 펄펄 날죠 죽주란 죽게론 불고 죽게론 죽죽 불고 죽을 미저롤지 아이 더욱끄모도 찰지요 다중전다고 요시니 미리따다듬고 오저보내리론 못합니다 영독전 군멸으로 반지나가 들어온다 군멸으로 반지나 군멸으로 반지나 조희멸으로 반지나 군멸으로 반지나 한글자막 by 한효정